हाय फ्रेंड्स वेलकम टू मई चैनल मन वीडियो मैं लांग फ्रॉक स्टिच विधान चुद फ्रेंड्स मैं लांग फ्रॉक के फ्रेंड्स इध मन की हैंड्स अंडी इध मन की नेक की मन पेपर स्ट्रिप नेक कुटी पेपर स्ट्रिप नेक मन कुटेट मन सन्ग पैपिंग मन कुटी दी तो सन्ग पैपिंग मन कुटा चाल ईजी अर्थम चूपस्त फ्रेंड्स मन अच्छे इदे अंब्रेला फ्रेंड्स मन की अंब्रेला फ्रेंड्स इप्पुडु इदि फ्रंट पार्ट फ्रंट पार्ट की मन पेपर स्ट्रिप तो नेक मन वेसुकुन्नट्लयिते थ्रेड पैपिंग लेक्कने सन्नगा अनेदि मन कुट्टुकोवच्चु फ्रेंड्स मन फ्रेंड्स इला पेट्टेसुकोनि मन समानंगा मन दीनि मन नेक तो समानंगा मन कट चेसुकोवालंडि मन इला मन कट चेसुकोनि मन ओक इंच अडल्पु उंडे विधंगा चूसुकोनि मन कट चेसुकोवालंडि अंदरगा चूसेसुकोनि मन फ्रेंड्स मैं नेक कटेसा मन लाइन पैन पेटेको मन कुटी मन इला पेटे मैं वंकर बोक चूसको मन इला मन कुटी कुछ तरह फ्रेंड्स मैं मन इला मन कुटी मन मन दी तो मन लैन तो सामान दी मन एगस्ता दिन इला कटी मन लैनिंग ने मन कैनवास सामान कटी मन फ्रेंड्स इन नेक पैन मन इला दी मन इला सेंटर चूसको मन इक मन सेंटर मन कार पेको इला मन पेको कुटा फ्रेंड मन इलाको मन इकडन कुटी मन कुन तरह मन कोई कच्चुको कटी मन सामान वे विधा फ्रेंड्स इट मलचेको मन कुटेकोवाल मन पैपिंग वेवाली इतना अंत पैन कुटेक मन इलाका रात मन पैपिंग अने कुछ फ्रेंड्स मन पैपिंग कोसम मन दी मन क्रास् कटी मन मन कटकना क्रास् मैं जॉन्न मन इलागने मन क्रास् कटेको क्रास् मन इला मन जॉन्न इला मन तरह इन मन दिन कुटेक मन फ्रेंड्स मन दी मन किंद भाग में पेवाली मन मन कुटेको कुट मन पक्न कुट आ मन आट पैन कुट पड़े विधि मन कुछ इन अला मन सन्न वे स्लो कुछ ఇప్పుడు మనం దీని మనం ఇలా మనం లోపల కనుక్కొని మన సన్నగా వచ్చే విధంగా చూసుకొని కుట్టుకోవాలండి మనం చూడండి ఫ్రెండ్ మనకి ఏ విధంగా వచ్చేలాగా మనం ఈ కుట్టు మనం ఎల్లో దాని మీద పడే విధంగా చూసుకోవాలండి మనం పైపింగ్ పైన కుట్టు పడకుండా చూసుకొని కుట్టుకోవాలండి ఇలాగా కొంచెం స్లోగా కుట్టాలా ఇలా మలిచి మనకి ఒకే విధంగా వచ్చేలా మనం మలిచి కుట్టుకోవాలండి మనం
पैपिंग अच्छे मन कुछ चूँ फ्रेंड चाल नीटे मन कुछ फ्रेंड्स मन अंब्रेल मन जॉन्नक इलाको मन फ्रेंड्स मन अमरीला अटैच कदा मैं लैनिंग कुछ मन लैनिंग इलाको मन इलाको मन कुछ लैनिंग मैं अटैच फ्रेंड्स मन लैनिंग मैं अटैच इन मन ओरिजिनल अटैच फ्रेंड्स मैं अच्छे इप्ड मन सोलर जॉइन चुस्काली मन इलाको मन फ्रेंड्स मन नेक मन सोलर जॉइन कदा मन हैंड्स कुटी मन हैंड्स मन इलाको मन इलाको मन सेंटर का इला चूस मन फ्रेंड्स इला चूस्ते मन की मन कार्ट पे कड़ी सेंटर वे मन मन मार्क अच्छे फ्रेंड्स मल्ला मनो ई सेंटर नीचे कुट्टाले मनो कनेक्ट कुट्टाले अंडे अप्पुडु मनकि शंख अनेदि एटु एक्कु तक्कु राकडि समानंगा अनेदि वच्चेस्तदि फ्रेंड्स मनकि रेंडो कुट्टु कूडा वेसुकोवाला मन हैंड जॉइन चेसुकोवालंडी फ्रेंड्स ई रेंडु संकल खच्चु कूडा मनकि मन इटुवैपुयेटट्टु चूसुकोवाली मनकि रेंडु कूडा इला मन पोयेटट्टु चूसुकोवालंडी इला चूसुकोवाला मन दी आफ मन फ्रेंड मन वीट कुटा फ्रेंड्स मन ओक मन ओरिजिनल क्लॉथ मन कुछ मन दी मन लाइनिंग ने अटैच ఇప్పుడు దీని లోకల్ కనుకొని మనం ఒరిజినల్ క్లాత్ ని మనం దీని ఈ రెండు లైనింగ్ ని మనం అటాచ్ ని మనం ఇలా కుట్టుకోవాలండి మనం ఫ్రెండ్స్ ఇప్పుడు మనం కుట్టినాం కదా ఇప్పుడు ఒకసారి చూద్దాం ఫ్రెండ్స్ మనం దీన్ని మనం చూసినట్లయితే ఇప్పుడు ఇది ఈ పైన ఉండేది మనం దీన్ని అటాచ్ చేసుకోలేదు ఇప్పుడు లోపల లైనింగ్ కాబట్టి ఇది రెండు అటాచ్ చేసినప్పుడు ఏమైందంటే పట్టేసుకుంటాయి పట్టేసుకోవడం కోసం దీని విడివిడిగా మనది మనం ఇక్కడ తీసేసి మనం కుట్టినాం ఇట్లా కుట్టుకోవడం వల్ల ఫ్రీగా అనేది లైనింగ్ అనేది తిరుగుతుంటది మనకి ఇబ్బంది అనేది ఉండదు చాలా నీట్ గా ఉంటది ఫ్రెండ్స్ ఫ్రెండ్స్ ఇప్పుడు మనం ఈ బార్డర్ కుట్టుకోవాలండి మనం కిందకి బార్డర్ మనకి 6 ఇంచులు వస్తుందని చెప్పిన కదా నేను 6 ఇంచులు వచ్చే విధంగా మనం దీని 7 ఇంచులు అనేది మనం కట్టింగ్ చేసుకున్నాం ఫ్రెండ్స్ మనం ఇక్క నుంచి మనం కుట్టుకోవాలండి మనం ముందు దీని మనం అయితే మనం బార్డర్ ని కుట్టుకోవాలండి మనం కుట్టుకున్నాం కదా ఫ్రెండ్స్ మనం ఈ లైనింగ్ పైన కుట్టేసుకోవాలండి మనం ఇట్ సైడ్ లైనింగ్ పైన కుట్టేసుకోవాలా
ఇలా పెట్టి తీసుకోవాలండి. బార్డర్ అంతా కూడా ఇలా తీసుకోవాలా. ఇప్పుడు మనం ఈ బార్డర్ మనం ఇలా మనం కుట్టేసుకున్నామండి. ఇప్పుడు మనకి ఇది కిందికి వచ్చేటట్టు కుట్టేసుకున్నాం. ఇప్పుడు మనం పైన ఉంటుంది, ఇప్పుడు దీన్ని మనం కుట్టుకోవాలండి. మనం ఇప్పుడు ఫ్రాక్కి అటాచ్ చేసుకోవాలా ఫ్రెండ్స్. ఇప్పుడు ఈ బార్డర్ కుట్టుకోవడానికి ఈ మనకు సీతాలో కాకుండా ఉల్టాలో పెట్టుకోవాలండి. మనం ఇలా పెట్టుకోవాలా, ఇలా పెడితే ఇప్పుడు మనం ఇలా కుట్టుకున్నప్పుడు మనకి పైకి వచ్చేస్తుంది ఫ్రెండ్స్. మనకి ఇలా ఇలా పైకి వస్తుంది, అప్పుడు మనకి ఇలా కుట్టుకోవాలండి. మనం ఇలా కుట్టుకున్నప్పుడు ఉల్టా పడకుంటుంటుంది, ఇలా పెట్టేసి కుట్టుకోవాలండి. బార్డర్ అంతా కూడా మనం వేసుకోవాలండి. ఇలా మనం మన గుంజుకుంట అయితే కుట్టుకోవాలండి. దీన్ని కింది బా కింది యొక్క అమరిల్లని ఇలా మనం గుంజుకుంట కుట్టుకోవాలా. ఇలా మనం వేసుకోవాలా. ఫ్రెండ్ మనం ఇక్కడ నుంచి మనం దీన్ని మలిచి కుట్టాలండి. మనం ఇక్కడ మన కింద సమానంగా చూసుకొని మనం ఇట్ట మలిచేసి ఇలా మనం కుట్టుకోవాలండి. మనం ఈ దీనిపైన కుట్టుపడాలా, బ్లాక్ దానిపైన బార్డర్ పైన కుట్టుపడే విధంగా కుట్టుకోవాలా. ఇలా పెట్టేసి మనం ఇలా మలిచి కుట్టాలండి. మనం ఖర్చు కాని రాకుండా, మనం ఎక్కువ తక్కువ రాకుండా చూసుకొని మనం కింద కూడా సమానంగా వచ్చే విధంగా చూసుకొని మనం కుట్టుకోవాలా. ఇలాగా బార్డర్ అంతా కూడా ఇదే విధంగా మనం కుట్టుకోవాలండి. కొంచెం స్లోగా కుట్టుకోవాలా. ఇలా పెట్టేసి మలుచుకొని మనం కినారి పైన కుట్టుపడేటట్టు కుట్టుకోవాలండి. ఇలా మలిచి కుట్టుకోవాలండి. మనం కింద ఇక్కడ మనం సామానం చూసుకొని మనం కుట్టుకోవాలండి. ఇలా చూసేసి ఇలా మలిచేసుకొని మనం కుట్టుకోవాలా. మనం ఇప్పటివరకు మనం ఎట్లా బాట మీద మనం చేసుకున్నాం. ఫ్రెండ్స్ కిందికి మనం అంతా కూడా బార్డర్ అనేది మనం కుట్టుకున్నాం ఫ్రెండ్స్. మనం ఏమాత్రం కూడా ముడత రాకుండా చాలా నీట్గా వచ్చే విధంగా మనం కుట్టుకున్నాం ఫ్రెండ్స్. మనం ఫ్రెండ్స్ మనం ఫ్రంట్ కూడా మనం రౌండ్ నెక్కే పెట్టుకున్నాం, మనం బ్యాక్ కూడా మనం రౌండ్ నెక్కే పెట్టుకున్నాం ఫ్రెండ్స్. మనం ఈ హ్యాండ్స్ మనకి వచ్చేసి కింద బార్డర్ వేసుకున్నాం కదా, ఆ బార్డర్ అనేది మనం పెట్టుకున్నాం ఫ్రెండ్స్. మనం మనకి 14 ఇంచులు హ్యాండ్స్ పొడుగు పెట్టుకున్నాం ఫ్రెండ్స్. ఇప్పుడు మనం బార్డర్ అనేది మనం కుట్టింది చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్ మరి మీకు కూడా నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.